오늘 우리가 파헤쳐볼 이야기는 바로 수면 무호흡증입니다. 이게 생각보다 정말 흔한데요. 근데 많은 분들이 이걸 병이라고 생각을 잘 못하세요. 오늘 이 시간을 통해서 여러분의 잠, 그리고 건강까지 한번 제대로 챙겨보는 계기가 됐으면 좋겠습니다. 아마 이런 경험 다들 한 번쯤은 있으실 거예요. 그쵸? 유난히 피곤했던 날 밤에 막 드르렁 코를 골다가 내 소리에 내가 놀라서 깨는 거예요? 아니면 옆 사람이 막 잠을 설치고 다들 그냥 피곤해서 그런가 보다 하고 넘기기 쉬운데 사실 이게 그냥 잠버릇이 아닐 수도 있다는 겁니다. 자, 그래서 첫 번째로 짚고 넘어갈 게 뭐냐면요. 이게 그냥 단순한 잠버릇이 아니라는 점입니다. 네, 맞아요. 바로 그 드르렁 소리가 사실은 우리 몸이 나 좀 살려줘 하고 보내는 위험 신호일 수 있다는 거죠. 대부분 그냥 시끄러워 하고 넘어가지만 이게 사실은 수면 무호흡증이라는 훨씬 더 심각한 문제로 가는 첫 신호탄일 수 있습니다. 자, 그럼 코골이가 대체 뭔지부터 한번 볼게요. 우리가 잠을 잘 때 숨 쉬는 길, 그러니까 기도가 있잖아요. 이 길이 좁아지는 거예요. 그럼 그 좁은 틈으로 공기가 억지로 지나가면서 주변 살들을 막 떨리게 하는 거죠. 마치 좁은 터널을 바람이 쌩 하고 지나갈 때 소리가 나는 것처럼요. 그게 바로 코골이 소리입니다. 근데 여기서 더 심해지면 어떻게 될까요? 기도가 그냥 좁아지는 걸 넘어서 아예 꽉 막혀버리는 상황까지 가는 겁니다. 이렇게 잠을 자다가 10초 이상 숨이 멈춰버리는 거, 이걸 바로 수면 무호흡증이라고 부르는 거죠. 말 그대로 밤새 숨쉬기를 멈췄다, 쉬었다, 이걸 반복하는 거예요. 끔찍하죠? 오케이. 코골이랑 무호흡이 숨길이 좁아져서 생긴다는 건 이제 알았어요. 그럼 궁금하잖아요? 아니, 왜 멀쩡하다가 잠만 자면 이 숨길이 좁아지는 걸까요? 그 이유를 한번 파고 들어보죠. 건국대병원 조재용 교수님 말씀에 따르면 핵심은 바로 근육에 있습니다. 우리 목 안의 숨길, 그러니까 상기도는요, 뼈나 연골처럼 딱딱하게 받쳐주는 게 하나도 없어요. 그냥 순전히 근육으로만 되어 있거든요. 그러니까 우리가 피곤하면 팔다리에 힘이 축 빠지잖아요. 그거랑 똑같이 이 기도 근육도 힘이 풀리면서 축 늘어지고 그래서 숨길이 확 좁아지는 겁니다. 자, 이 그림을 보면 차이가 확 느껴지실 거예요. 보세요. 왼쪽이 정상적인 상태. 기도 근육이 딱 긴장감을 유지해서 숨길이 이렇게 뻥 뚫려 있죠. 근데 오른쪽을 보면 피곤하거나 나이가 들거나 살이 찌면 근육이 이렇게 축 늘어져서 숨구멍을 거의 다 막아버리는 거예요. 이러니 코를 골고 숨이 멎을 수밖에요. 그럼 이게 그냥 아이고 어젯밤 좀 시끄러웠네 하고 끝날 문제일까요? 절대 아니죠. 이걸 그냥 내버려 뒀을 때 우리 몸에 어떤 무서운 일들이 벌어지는지 지금부터가 진짜 중요한 얘기입니다. 집중해 주세요. 자, 여기 숫자가 하나 있죠? 10초. 이게 뭘 의미할까요? 이게 바로 의학적으로 숨이 멎었다고 판단하는 최소 시간입니다. 이 짧으면 짧다고 할 수 있는 10초 동안 우리 몸은 산소를 전혀 공급받지 못하는 거예요. 생각만 해도 아찔하죠. 진짜 문제는 이게 한두 번으로 끝나는 게 아니라는 거예요. 수면 무호흡증 진단을 받으려면요, 이 10초짜리 숨 멎음이 1시간에 5번 이상 반복적으로 나타나야 합니다. 밤새도록 말이죠. 그러니 당연히 다음날 어떨까요? 낮에 미친 듯이 졸리고 자도 피곤하고 일이나 공부에 집중이 하나도 안 되는 거죠. 생각해보세요. 매일 밤 몇 시간 동안 내 몸을 스스로 질식시키는 거랑 똑같은 거예요. 혈액 속 산소 농도가 막 롤러코스터를 타겠죠. 그럼 우리 몸에서 가장 중요한 심장과 뇌가 얼마나 스트레스를 받겠어요. 이게 계속되면 결국 고혈압, 뇌졸중, 심장병 같은 무서운 병으로 이어질 위험이 그냥 확 올라가는 겁니다. 자, 여기까지 들으시면 좀 무서우실 수도 있는데 너무 걱정 마세요. 가장 중요한 건 이게 치료가 가능하다는 사실입니다. 그럼 어떻게 진단하고 내한테 맞는 치료법은 뭘지 그 해결책을 지금부터 같이 찾아보겠습니다. 치료의 첫 단추는 바로 정확한 진단이에요. 일단 나 낮에 왜 이렇게 졸리지? 싶거나 가족이 너 자다가 숨 안 쉬더라 하는 말을 들었다면 바로 신호입니다. 그럼 이비인후과나 신경과 같은 병원에 가서 상담을 받고요. 최종적으로는 수면 다원 검사라는 걸 받게 돼요.
이게 뭐냐면 하룻밤 병원에서 편안하게 자면서 내 뇌파, 호흡, 몸속 산소량 같은 걸 아주 정밀하게 체크하는 가장 확실한 검사 방법입니다. 이 검사를 하고 나면 일종의 성적표 같은 걸 받게 되는데요. 바로 호흡 장애 지수, RDI라는 수치입니다. 쉽게 말해서 1시간 동안 숨을 몇 번이나 멈추거나 제대로 못 쉬었나를 숫자로 보여주는 거예요. 이 숫자를 보고 내 상태가 어느 정도인지 딱 알 수 있죠. 5 미만이면 정상, 5에서 15는 경증, 15에서 30은 중등도, 그리고 30이 넘어가면 이건 꽤 심각한 중증 상태라고 봅니다. 치료법은 내 상태에 맞춰서 정말 다양해요. 일단 가장 확실하고 효과적인 끝판왕 치료는 양압기라는 건데요. 마스크를 쓰고 자면 공기 압력으로 숨길을 억지로라도 열어주는 거예요. 좀 심한 분들한테는 이게 최고죠. 근데 나는 마스크 쓰고는 도저히 못 자겠다 하거나 증상이 좀 가벼운 분들은요. 아래턱을 살짝 앞으로 빼줘서 숨길을 넓히는 구강내 장치를 쓰기도 합니다. 여기에 추가로 기도 근육 자체를 튼튼하게 만드는 운동이나 이건 뭐 기본이죠. 살 빼고 술, 담배 끊는 생활 습관 개선을 같이 해줘야 효과가 제대로 나타납니다. 자, 이제 어떤 전문적인 치료를 받든 안 받든 상관없이 우리 모두가 오늘 밤 당장 실천할 수 있는 숙면을 위한 첫걸음이 있습니다. 아주 기본적이지만 진짜 중요해요. 전문가들은 이걸 수면 위생이라고 부르는데요. 어려운 거 아니에요. 첫째, 매일 똑같은 시간에 자고 일어나기. 우리 몸의 리듬을 맞춰주는 거죠. 둘째, 잠들기 전에는 제발 스마트폰, TV 좀 멀리하기. 그 파란 불빛이 잠을 다 쫓아내거든요. 셋째, 카페인, 술, 담배. 얘네들은 수면의 적입니다. 당연히 줄여야 하고요. 마지막으로 침실 환경. 시원하고 캄캄하고 조용하게. 그리고 침대는 오직 잠자는 용도로만 쓰는 겁니다. 이것만 지켜도 잠의 질이 확 달라질 거예요. 결국 오늘 제가 드리고 싶었던 이야기는 우리 몸이 보내는 작은 소리에 제발 귀를 좀 기울여 달라는 겁니다. 코골이, 그냥 시끄러운 소음으로만 치부하지 마세요. 어쩌면 그게 내 몸이 나 지금 숨쉬기 너무 힘들어하고 보내는 간절한 신호일지도 모릅니다. 오늘 밤 주무시기 전에 한번 생각해 보세요. 나의 숨소리, 그리고 내 옆에서 자는 소중한 사람의 숨소리는 과연 안녕한 걸까요?